สวัสดีค่ะพี่น้อง สวัสดีค่ะพี่น้องป้องปาย มื้อนี้มาพบกับช่องสาวบ้านนอกนี่คือเก่าพี่น้อง คนเก่าคนเดิม เพิ่มเติมคือความแซ่บ มื้อนี้อีหยังได้สู่พี่น้องกินว่าติค่ะ ได้ตำถั่วค่ะ แล้วก็ลวกเส้น ผักก็จากสวนเฮาค่ะ ผักหอมป้อม มีพลูคาว หอมแดง แครอทค่ะ ปลาแห้งเนาะ แคบหมูค่ะ มากินนำสาวบ้านนอก ตำถั่ว ยามใดก็แซ่บคือเก่าพี่น้อง ลวกเส้นน่ะ เห็นมี หอมแดง แก้หวัด แนะนำว่าเอาไปแช่น้ำส้มสายชูกันเด้อพี่น้องก่อนกินน่ะ เป็นหยังคือแช่น้ำส้มสายชูบ่เตี้ย เขาเจ้าฉีดยานะ เพื่อไม่ให้แมลงมันกินหัวมันนะคะ เอาไปแช่น้ำส้มสายชูก่อน ผักทุกอย่างถ้าเราไม่ได้ปลูกเองเราจะไม่รู้ค่ะ นี่พลูคาวเนาะ แล้วเขาเจ้าใส่ผัก ใส่ปุ๋ยหยังมาแน่เนาะ ผักหัวข่าค่ะ อบทีก็เหม็นไปสามบ้าน ทั้งเผ็ดทั้งแซ่บตำถั่ว บ่เผ็ดก็บ่แซ่บนะพี่น้อง เผ็ดแต่อร่อยอะ เผ็ด มันก็ขอบคุณพ่อแม่พี่น้องนะคะ ที่เข้ามาเบิ่งคลิปจนจบเนาะ จังใดก็อย่าถิ่มอย่าปากันเด้อพี่น้อง ช่วงนี้ยุ่งคัก ยุ่งอีหลีค่ะ เดี๋ยวผ่านพ้นจุดนี้ไปได้ก็ถือว่าบ่ตายกับคางเหลืองพี่น้อง จังใดก็ขอบคุณมากค่ะพี่น้อง เจอกันคลิปหน้าค่ะ จังใดก็อย่าลืมกดไลค์กดแชร์ กดซับสไครบ์ให้พี่สาวน้อยเด้อค่ะ กินบ่สุภาพ เว้าบ่สุภาพ ขอโทษขออภัยพี่น้อง เจอกันคลิปหน้าค่ะ บ๊ายบาย